이건 첫 번째 레슨. 에어컨 파워 냉방으로 틀어. 이제 두 번째 레슨. 전기세 아낄 생각하지 말고 파워 냉방으로 틀어. 드디어 세 번째 레슨. 나 지금 바깥에 돌아다니면서 굉장히 습하니까 파워 냉방으로 틀어. 좀 더 강해져야 돼. 나 지금 못 살겠으니까 파워 냉방으로 틀어. 나 지금 굉장히 습해. 너무 더워. 파워 냉방으로 틀어. 알았어. 이건 첫 번째 레슨. 에어컨 파워 냉방으로 틀어. 이제 두 번째 레슨. 전기세 아낄 생각하지 말고 파워 냉방으로 틀어. 드디어 세 번째 레슨. 나 지금 바깥에 돌아다니면서 굉장히 습하니까 파워 냉방으로 틀어. 좀 더 강해져야 돼. 나 지금 못 살겠으니까 파워 냉방으로 틀어. 나 지금 굉장히 습해. 너무 더워. 파워 냉방으로 틀어. 알았어.